ও বা চাচা, ইটা একটা অইলো কুসংস্কার। তুমি অগু তারারে নিয়া দিবায়, তারার মুরিদ অকলে খাইবা, খাইয়া তুমারে দুয়াইতা না, খালি দিবা দুমা। কিতা বা গরু, কিতা কররায়? চাইও না, তুমারে লইয়া আইজ এক কুটুম বাড়ি যাইতাম। আটো। চাও চাইবা, অত ফেস কিগে দিল রশি খান। আও, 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 আও। দৌড়াইস না, দৌড়াইস না, বায় আয়, বায় আয়, পা তুলা মার, বায় আয়। পাকানি হুনলে কত জিনিস খুশি অয়, আর তুমি অইরায় না, বায় আও। তুমারে লইয়া আইজ সাধনা ফুড়াইতাম, বায় আও, সকাল আও। গুসা করিও না, চুবে আও, বায় আও। সকাল আও, আমার লগে আও। দৌড় দেও, দৌড় দেও, কুটুম বাড়ি যাইতাম। ও মাই, তাইন যে খুশি, কুটুম বাড়ি যাইতা, আও। ও বা চাচা, অনো উবাও চাই। ই গরু ইগু লইয়া কই যাইরায় বা? মাতিস না বেটা। আর তুই বাক্কা কয়দিনে আইছত? উবা, আমি গরু অগু থই। কইরাম তোরে, উবা। কুনানো গাড়িয়া দিতাম। ইগে কুচির ঠেলায় দিনে রশি উশি লইয়া যায়গি। অনো থাকো, অনো থাকো, আইরাম আমি, উবা। কইরাম বেটা ভাতিজা, কই যাইরাম? ইখান তো তোরে আমি কইতে পারতাম না। কেনে তুই তো আমার ভাতিজা, বুঝছত নি? ইস রে বা চাচা, এখনকুর যুগো ইতা চাচা ভাতিজা সব সমান। তুমি কিতা কইতায় কইলাও। ওহো, আচ্ছা বুঝছি। তে হুনতে জাগাত তে হুন। আসলে চাচায় বিয়া এখান করছলাম প্রায় অই যার 18 বছর। বাচ্চা কাচ্চা পাইছি না বেটা ভাতিজা। অউ যাইয়ার বাবার দরবারো। পয়লা দিছলাম বেটা ডিম একালি। কামে আয় না। বাদে দিছলাম বেটা মুরুগ একটা। না, না, তাও দেখি কামে আয় না। বাদে নিয়া দিছলাম বেটা খাসি একটা। অউ দেখি আর হালকা একটু লাড়া মারছে। বাদে দেখি আবার ছুটি গেছে বেটা। অউ মনে মনে ভাবলাম, বাবা মনে অয় ছাগল দেওয়ায় খুশি নায়। অউ আমি বেটা গরু অগু লইয়া যাইয়ার বাবার দরবারো। অউ গরুটা নিয়া বাবার দরবারো দিলাইলে মনে অয় আমি এগু বাচ্চা পাইলিমু, বুঝছত নি? ও বা চাচা, অনো উবাও চাই, একটা জিনিস হুনো। ও বা চাচা, অউ যে গরু অগু লইয়া মাজারো যাইরায়, কুনু লাভ অইতো নায়। তুমার তো বয়স কম নায় বা, তুমার তো অনেক বয়স অইছে, তুমার মাথাত অখটাও নাই নি? আমার আল্লা থাকি তুমার বাবা বড় নায়, তুমার কিতা মনে অয়? না, না, ইখান তো হাছা কথা। না, না, আমার আল্লা বড়। অউ তো বুঝছো, তুমার যুদি আল্লা বড় অয়, তে তুমি বাবার দরবারো গরু ইগু লইয়া যাও কেনে? আর আরেকটা কথা, যে আল্লায় তুমারে পৃথিবীত পাঠাইছইন, যে আল্লায় তুমারে ছোট থাকি বড় করছইন, অউ আল্লার কাছে গিয়া নামাজ পড়িয়া মুনাজাতো চাইতায়, তো তুমি বাচ্চা কাচ্চা পাইবায়। আর অউ গরু অগু নিয়া বাবার দরবারো দিলে কিতা বাবায় বাচ্চা দিলাইবা নি? কইরাম বেটা ভাতিজা, কথা যেখান কইছস ইখান খারাপ কইছত না। আর বেটা মানষে দেখলাম নু, গরু, ছাগল, আর কুচ বড়ি বড়ি সবতা নিয়া বাবার দরবারো দেইন। তারা মনে অয় পায় করিয়া অতার লাগি আমি নিয়া দিরাম, বুঝছত নি গরুটা? ও বা চাচা, ইটা একটা অইলো কুসংস্কার। তুমি অগু তারারে নিয়া দিবায়, তারার মুরিদ অকলে খাইবা, খাইয়া তুমারে দুয়াইতা না, খালি দিবা দুমা। এর থাকি সবচেয়ে ভালা অইবো কুনটা জানো নি? অউ গরু অগু নিয়া তুমার এলাকাত নিয়া কয়েকজন গরিব মিসকিন দেখিয়া অগু তারারে বিলাইয়া দিলাও, তো তুমার একটা লাভ অইবো, বুঝছো নি? তো তুমি দোয়া পাইবায়। আর আল্লার কাছে গিয়া মুনাজাতো চাও না কেনে? তুমি ইগু নিয়া মাজারো দিরায়, কিতার লাগি গুনার বাগিটা অইরায়? ইতা করিয়া লাভ অইতো নায়। অয়, অয়, ইখান তো হাছা কথা কইছত বেটা। আমারে তো তারা দোয়া করতো না, আমারে তো দুমা দিয়া অন্ধকার করিলিবো। আর আমি তো বেটা বেড়া খাইলিছি। আমি ইতা করি করি আমি দেখিয়া সারা ঘর বাড়ি সারাতা দিলাইরাম বাবার নামে, কিন্তু আমি বুঝিয়ার না। যাউক রে ভাতিজা, তোরে পাওয়ায় আমার বড় লাভ অইছে, বুঝছত নি? তোরে পাওয়ায় রে বেটা ভাতিজা, আমার অনেক লাভ অইছে। আইজ যুদি আমি ই গরু নিয়া দিতাম, অইতো নায়। তে আমি চাইছলাম যে রে বেটা, আমার ঘরো বড় গরু একটা আছে, অগু নিয়া দিলাইতাম, বুঝছত নি? আরে বা, তে আর আমি বাড়িত যাইগি, গরুটা লইয়া যাই। আচ্ছা, আচ্ছা, সমস্যা নাই। তুমি আমার কথা যে বুঝছো, অটাউ বেশ, গরু লইয়া চলো যাইগি। হ্যাঁ, হ্যাঁ, হ্যাঁ। যা, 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 যা। লইয়া যাও, লইয়া যাও। ইস, ইস। আমিও কইরাম গরু ইগু যায় না কিতার লাগি। আমি টানতে টানতে যার না গরু। আয়, বাড়িত আয়, বাড়িত আয়, বাড়িত আয়।